ท่านกำลังฮับฟังรายการเสียงธรรมแสงทอง สัพเพเหระปกิณณกะใก้แจ้ง ขณะนี้เวลาตี 4 กับ 10 นาที ต๋ามปกติแล้ว เวลาช่วงนี้ญาติโยมจะได้ฟังรายการมรดกธรรมปื๊นเมือง เตสน์เตสนาธรรมโดยท่านพระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการาม ต๋ำบลต้นธง อำเภอเมือง จังหวัดละปูน แต่เนื่องจากว่าวันนี้เป๋นวันเป็งปุ๊ด แล้วก็วันวิสาขบูชา พระคุณท่านเปิ้นก็นำพระเณรบิณฑบาต ต๋อนนี้ก็คงจะแล้วละ แล้วก็พักผ่อน ตั้งแต่เตี้ยงคืนแล้วนี่ จ๋นเถิงฮอดตี 2 ตี 3 บิณฑบาตในหมู่บ้าน แจ้งดีขวายงาม แหมสักกำก็ศรัทธาเปิ้นก็อาจจะทยอยตี้จะไปวัดกั๋น ใผตี้เกียมตั๋วจะทำบุญในวันนี้ก็ เวลานี้ก็น่าจะตื่นได้แล้วเนาะ เตรียมกับข้าวกับป๋า หุงหาอาหารไปตวย ฟังรายการธรรมะไปตวย ก่อนอื่นก็ใส่ข้าวปู๋จาตี้บ้านเฮาก่อน อย่างตี้บอกไว้ แต่ว่าค่ำมาเจ๊ามาก็ไหว้พระสวดมนต์ แต่ว่าเป๋นวันโกนวันหอวันดาก็เผี้ยวหิ้งพระโต๊ะหมู่ปู๋จาหื้อสะอาดสะอ้าน ดอกไม้เอามาใส่เจกัน แล้วก็สร้างความสดชื่นหื้อกับเฮา ศีลไหนก็เปลี่ยนเหียเตื้อ เอาดอกไม้สดน่ะ ญาติโยม มันสดชื่นดี ดอกไม้ตี้อยู่ในบ้านเฮานะ ดอกอะหยังก็ได้นะ เวลาเฮาไหว้เฮาหยัง โอ้ มันสดชื่นดี ดอกตี้มันเป๋นดอกพลาสติกนี่ เฮาก็ มันอยู่ได้เมิน มันสีมันสดใสแต๊ แต่ว่ามันบ่สดชื่นเนาะ ก็เอาไว้หั้น แต่ตี้เฮาจะ มันได้ทำความเพียรตวยอะ หื้อตี้นั่งตี้ไหว้สะอาดสะอ้านเนาะ โอ้ สิ่งศักดิ์สิทธิ์ เตวบุตรเตวดาเปิ้นก็จะได้มาก่ะ ถ้าสกปรกรกรุงรังนะ เปิ้นก็บ่มา คนเฮาก็คนเฮาหันสกปรกเฮายังบ่ใค่อยู่ จะไปหื้อมันได้อุก ตี้เฮาไหว้พระสวดมนต์น่ะนะ ศรัทธาญาติโยมท่านตังหลาย มันสะอาดต๋า ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาเน่อ หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้า ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์กั๋นแถมกำนึ่ง ช่วงตี้สอง อยู่ตวยกั๋นเถิงประมาณตี 4 ป๋ายแก่ๆ ก็จะฮ้างเวลาไว้หื้อตุ๊ลุงท่านชัยวัฒน์เปิ้นสัก 3-4 นาที เพราะว่าแบ่งปั๋นเวลากั๋นไว้อย่างนี้ เพราะว่าตี 5 สักกำอาตมาทำธุระก็ 5 โมงป๋าย ใก้ 6 โมงก็จะไปบิณฑบาตในหมู่บ้านนี่เนาะ เก่าทีก็ว่าจะหื้อตุ๊ลุงจัดตี 3 เถิงตี 5 แล้วอาตมาจะจัดตี 5 เอาไปเอามาก็มาพิจารณาดูเวลาแล้วมันจะบ่ตันเนาะ วันนี้ก็ภารกิจมีหลายอย่างนะ ศรัทธาญาติโยม อู้ค้างไว้แต่กี้ว่าเฮาจะต้องเกียมตั๋ว เปื้อก๋านเจริญภาวนาปฏิบัติพระกรรมฐาน โดยหลักแล้วก็มีสองประก๋านญาติโยมเน่อ หลักวิชา หรือว่าแนวทางตางด้านทฤษฎี อย่างญาติโยมเขาฟังรายก๋านฟังธรรมะอย่างเงี้ย เฮาก็ต้องมีอยู่สักหน้อย ตี้ปอจะเป๋นแนวตางในก๋านปฏิบัติหื้อตรงจุด ซึ่งจะต้องกะเกียมนะ แล้วก็พิจารณามา แถมอย่างนึ่งก็คือ เกียมในตางปฏิบัติโดยตรง คือหลักวิชา คือทฤษฎีกับปฏิบัติน่ะเนาะ ศรัทธาญาติโยม เกียมหลักทั่วไป อันตี้เป๋นทฤษฎีนี่เฮาก็ต้องฮู้ไว้เหียสักหน้อย ฮู้ไว้ว่า สมาธิคืออะหยังนะ สมาธิคืออะหยัง กำตอบข้อนี้ก็มีได้ต่างๆ กั๋นเนาะ อาจจะมุ่งหมายเถิงก๋านทำ กิริยาตี้ทำ สิ่งตี้ถูกทำ ผลตี้เกิดจากก๋านกระทำ ล้วนแล้วแต่ฮ้องว่าเป๋นสมาธิ ส่วนความมุ่งหมายตี้แต๊จริงตี้เปิ้นหื้อกำจ๋ำกัดความไว้ว่า สมาธิคือกุศลจิตตี้มีอารมณ์แน่วแน่ ถ้าเฮาไปเฮียนหนังสือ เฮาจั่งอ่านปะ สมาธิคือก๋านตั้งใจ๋มั่น ในตี้นี้หมายเถิง สมาธิคือกุศลจิตตี้มีอารมณ์แน่วแน่นะ อันนี้เป๋นก๋านแสดงว่าเฮาเพ่งเล็งเถิงผลตี้เกิดขึ้นโดยตรง ส่วนก๋านทำก็มีความหมายตวยกั๋น คือก๋านทำหื้อเกิดกุศลจิตตี้มีอารมณ์แน่วแน่ ข้อควรสังเกตอย่างตี้เฮาฟังกั๋นอยู่เนี่ย ข้อควรสังเกต เฮามาจับจุดตี้กำว่ากุศลจิตนี่นะ บ่ได้ตัดตี้ว่าแน่วแน่ เพราะว่าถ้าเป๋นอกุศลจิต เถิงแม้จะมีอารมณ์แน่วแน่ ก็ก๋ายเป๋นมิจฉาทิฏฐิ เป๋นมิจฉาสมาธิไป แน่วแน่ในเรื่องของอกุศลอย่าง มันเนาะ อันเนี้ย โดยเหตุเนี้ย สิ่งตี้จะใจ๊เป๋นอารมณ์ของสมาธินั้นต้องเป๋นกุศล เป๋นอารมณ์ซึ่งเป๋นตี้ตั้งแห่งกุศลนะ ตึงเจตนาในก๋านตี้จะทำสมาธิ ก็จะต้องเป๋นสิ่งตี้บริสุทธิ์มาแต่เดิม ประกอบโดยปัญญา หรือสัมมาทิฏฐิ อันตี้สอง ได้จื้อว่าสมาธิเพราะอะหยัง ได้จื้อว่าสมาธิอย่างใดนะ ตึงจิตแล้วก็เจตสิก จิตตั้งมั่นเพราะมีเจตสิก มีความตั้งมั่นเกิดขึ้นอยู่ในจิต อันตี้มันเป๋น ตี้ก่ำลังเป๋นกุศลจิตเนี่ย โดยในตี้อู้แล้วในข้อนึ่ง คือกำว่าตั้งมั่น หมายความว่าตั้งมั่นอยู่ในอารมณ์เดียว อันอารมณ์อื่นแทรกเข้ามาบ่ได้ นิวรณ์หรือว่ากิเลสเข้ามาครอบงำบ่ได้ อะหยังเป๋นลักษณะของ เป๋นลักษณะรสเครื่องปรากฏนะ ลักษณะของสมาธิคือความบ่ฟุ้งซ่าน รสของสมาธิคือกำจัดความฟุ้งซ่าน แล้วก็มีความฮู้สึกสงบ เครื่องปรากฏของสมาธิคือความบ่หวั่นไหว นะ ปทัฏฐานของสมาธิก็คือความสุข เกี่ยวกับปทัฏฐานนี่ก็ควรจะระลึกเสมอว่าต้องมีความปอใจ๋สบายใจ๋อาจหาญร่าเริง มีความปีติปราโมทย์ ซึ่งเป๋นลักษณะของความสุขอยู่ตลอดเวลา เป๋นสิ่งตี้สังเกตได้บ่ยาก ญาติโยม แล้วก็จะต้องควบคุมหื้อคงตี้มีอยู่ตลอด เถิงจะได้จื้อว่าเป๋นปทัฏฐาน สมาธิมีกี่อย่าง ข้อนี้เป๋นทฤษฎีล้วนๆ เลย แล้วก็เลยไปเป๋นเรื่องของก๋านบัญญัติตางภาษา เฮาก็จะสนใจ๋พ่องน้อยๆ แต่บ่ได้เน้นเกินไป เพราะว่ามันมีนัก เพียงแต่ฮู้หลัก ฮู้หลักไว้พ่อง ก็จะตอบว่า สมาธิอย่างเดียวก็หมายเถิงอาก๋านตี้จิตตั้งมั่น จะตอบเป๋นสองอย่างก็ได้ โดยแบ่งเป๋นโลกิยสมาธิ แล้วก็โลกุตตรสมาธิ ก็ว่าจะแบ่งเป๋นสมาธิมอกเฉียดๆ สมาธิพื้นฐานเปิ้นฮ้องว่าอุปจารสมาธิ ถ้าเป๋นสมาธิแน่วแน่ ฮ้องว่าอัปปมานาสมาธิ อย่างอี้ก็ได้ แล้วก็มีก๋านตี้จะจ๋ำแนกโดยจื้ออื่นๆ แถมนักเป๋นกู้ ตี้จ๋ำแนกเป๋นสามอย่าง ก็คือสมาธิอย่างหยาบ อย่างก๋าง อย่างละเอียด อย่างอี้ก็มี ถ้าเป๋นสี่ แยกเป๋นสี่ก็ สัมปยุต อิทธิบาทสี่ ถ้าจ๋ำแนกเป๋นห้า ก็จ๋ำแนกต๋ามองค์แห่งฌาน นะ อันนี้เป๋นหลักวิชา เอาฮู้เต้าอี้ก็เปาะ ถ้าเลิกไปกว่านั้น มันจะเต็มสมอง เนาะ อะหยังเป๋นเครื่องมัวหมองของสมาธิ อันนี้ต้านได้ระบุความตี้จิตตกสู่อกุศลธรรม ตกสู่กาม เป๋นเครื่องมัวหมองของสมาธิ ข้อนี้จะหันว่า หมายเถิงจิตตี้เป๋นสมาธิแล้ว ในประเภทโลกิยสมาธิ ตี้ยังปิ๊กมากำเริบเนาะ เกี่ยวกับก๋านฮักษาบ่ได้ ฮักษาบ่ดี หรือว่ามีเหตุก๋ารณ์อย่างอื่นมาแทรกแซง อะหยังเป๋นความผ่องแผ้วของสมาธิ กำตอบก็คือ อาก๋ารตี้ตรงกั๋นข้ามจากอาก๋ารในข้อ 5 ข้อ 5 ก็คือความมัวหมองของสมาธิ หมายเถิงจิตตี้บ่วิตกอย่างอื่นน่ะนะ ก่ำลังรุ่งเรืองเปล่งแจ้งอยู่นะ อยู่ในเจตสิกธรรมประเภทปัญญา ต่อมาสมาธิอย่างใด สมาธิอย่างใดเนี่ย อันนี้เป๋นตางปฏิบัติล้วนๆ จะยกมาอู้โดยย่อในต๋อนนี้ก็คือว่า เฮาจะต้องกะเกียม พิจารณาหื้อดี อย่างตี้ว่ามาต้นๆ นั่นน่ะ คือกะเกียมชำระศีลหื้อสะอาดบริสุทธิ์ เฮาสมาธิอย่างใดอะ บางคนจะทำสมาธิอย่างใด อันดับแรกอาบน้ำเหียก่อน ชำระร่างก๋ายหื้อมันเบาสบาย อาบน้ำอาบหยัง ชำระก๋ายแล้วก็มาชำระศีล เอาขันมาตั้ง แล้วก็ตัดปลิโพธต่างๆ เสีย เครื่องกังวลตี้ว่ามาแล้วเหรอ ปลิโพธ แล้วก็อาจจะ เปิดเทปฟังครูบาอาจ๋ารย์ไป ปฏิบัติไป เนี่ย ศึกษา แล้วก็มาฮับเอาพระกรรมฐาน ต้องมีครูบาอาจ๋ารย์ จะไปปฏิบัติคนเดียวนะ แล้วก็หื้ออยู่ในสถานตี้เหมาะสมนะ ตัดบริโภคเรื่องหยุมหยิม เนี่ย มุ่งในก๋านเจริญพระกรรมฐานต๋ามวิธี อะหยังเป๋นอานิสงส์ของสมาธิ ก๋านฮู้อานิสงส์หรือว่าผลตี้จะได้จากก๋านตี้ตั๋วเก่าทำ นะ นอกจากเป๋นเครื่องสนับสนุนก๋ำลังใจ๋แล้ว ก็ยังเป๋นหลักเกณฑ์ตี้จะจ้วยหื้อมีก๋านจัดเตรียมอย่างถูกต้อง ตรงต๋ามตี้ตั๋วเองต้องก๋านแถมตวย เนื่องจากมีสมาธิหลายอย่างหลายประเภท ศรัทธาญาติโยม อานิสงส์ก็มีหลายอย่างหลายประเภท เปิ้นแสดงอานิสงส์ของสมาธิไว้อยู่ห้าอย่างเนาะ เอาตึกนี้ก่อน เอาตึกอานิสงส์ แล้วก็ถ้ามีโอกาสวันต่อไปก็จะเอามาอู้ก๋านเตรียมปฏิบัติ เตรียมปฏิบัติจะใด อันนี้เอาตึกอานิสงส์ของสมาธิ นึ่ง สุขตันต๋าหัน เนาะ สุขตันต๋าหัน สอง มีวิปัสสนาเป๋นอานิสงส์ สาม มีอภิญญาเป๋นอานิสงส์ สี่ มีภพอันวิเศษ แล้วก็ห้า มีนิโรธสมาบัติเป๋นอานิสงส์ อธิบายอานิสงส์ของสมาธิข้อตี้นึ่ง ทิฏฐธรรมสุข คือสุขตันต๋า บุคคลตี้ก่ำลังอยู่ในสมาธินะ โดยเฉพาะอย่างยิ่งนั้นคือ เมื่อปฏิบัติไปเถิงจุดนึ่งแล้วเนี่ย เหมือนเฮาทำเพื่อก๋านพักผ่อนนะ ญาติโยม จิตได้พัก สุขตันต๋าเลย มันฮู้สึกอิ่มเอิบเบิกบาน บอกบ่ถูก ต้องปฏิบัติเอง มาอู้นี่มันบางทีอย่างเฮาแก๋งอันนี้ลำนะ เอามาหื้อแล้วเฮาบ่กิ๋น เฮาบ่จิม เฮาก็บ่ฮู้ว่าอาหารชนิดนี้เป๋นอย่างใด เฮาต้องลงมือ จะได้ฮู้ว่าสุขตันต๋า ต้องใจ๊เวลานะญาติโยมนะ นะ มันจะบ่ดีฉาบฉวย ต้องทำจริงๆ ต้องเน้น ทำจริงๆ ทำแต๊ๆ จะไปเลาะแหละเนาะ จิตใจ๋ต้องตั้งมั่นแต๊ๆ อานิสงส์ของเปิ้นแหมอันนึ่ง ข้อสอง คือมีวิปัสสนาเป๋นอานิสงส์ หมายเถิงสมาธินั้นๆ เนี่ย เป๋นบทเป๋นฐาน เยียะหื้อเกิดวิปัสสนา คือถ้าเฮาปฏิบัติไป เฮาไปเถิงจุดนึ่ง เฮาหันอนิจจัง ทุกขัง อนัตตา จ๋นไปเถิงขนาดตี้จิตหลุดได้ ปล่อยวางได้ หลุดป๊นไปเลย ปฏิบัติเปื้อหื้อหันอนิจจัง ทุกขัง อนัตตา บ่ใจ้หลับต๋าปฏิบัติไปเถิงสวรรค์นรก ไปหันหั้นหันนี่ นี่บ่ถูกเตื้อ บ่ถูก ต้องหันอนิจจัง ทุกขัง อนัตตา ต้องหันรูปหันนาม ต้องหันก๋านเกิดดับ จับวาง จับวาง ฮู้หนอ หันหนอ นะ อันนี้ตั๋ววิปัสสนาเปิ้นจะเกิด คนตี้เล่ามานะ นั่งสมาธิแล้วก็ไปหันหั้นหันนี่เนี่ย ถามว่ามีจริงก็มีส่วนอยู่ แต่ว่าเฮาบ่ควรไปยึดติด น้อมเข้ามาตี้อนิจจัง ทุกขัง อนัตตาหื้อได้ หันรูปหันนามหื้อได้ แต่ถ้ายังไปติดอยู่หั้นแถม นั่งปุ๊บมันก็จะใค่หันหำอะ เดี๋ยวไปอู้เป๋นตุ๊เป๋นตา ไปอู้คนอื่นเขาบ่เข้าใจ๋ว่าเฮาเป๋นผีบ้าหำอะ เขาจะว่าเฮาเพี้ยน เห็นคือไม่เห็น จริงคือเท็จ เท็จคือจริง มันมีอยู่ในตั๋วนะ แล้วเฮาจะบ่หลุดนะ เฮาจะต้องหันอนิจจัง ทุกขัง อนัตตาหื้อได้ หันอย่างใดก็ผ่อลมหายใจ๋นี่เกิดดับ เกิดดับ เกิดดับ อาตมาอู้นี่เกิดดับเป๋นเต้าใดอะ หลายๆ ครั้งแล้ว ญาติโยมเขาเหมือนกั๋นนะ แต่เฮาบ่ได้ผ่อเปิ้นบ่ได้ มันมีก๋านเกิดดับทุกขณะเลย ทุกขณะจิตเฮานี่ เฮาบ่ได้ผ่อเปิ้น เฮาเฉยเมย เฮาละเลย อานิสงส์อันตี้สาม มีอภิญญาเป๋นอานิสงส์ ข้อนี้แตกต่างไปจากวิปัสสนา โดยใจ๋ความสำคัญก็คือว่า แม้จะได้วิปัสสนา ก็บ่ได้หมายความว่าจะต้องมีอภิญญาเสมอไปนะ เนาะ จะต้องมีก๋านทำสมาธิหื้อยิ่งไปกว่านี้ เพียรไปกว่านี้ พิเศษออกไปกว่านี้ เถิงจะทำอภิญญาหื้อเกิดขึ้นได้ เนาะ ก๋านตระเตรียมก็เลยนักกว่ากั๋น เนี่ย เฮาจะทำกับข้าวเอาง่ายๆ จะทำกับข้าวอันนี้มันเกียมเครื่องบ่นักหรอก แต่ถ้าจะทำพิเศษหน้อยเครื่องมันนักอะ เครื่องครัวอุปกรณ์อะหยังมันนักอะ มันก็ แต่จะทำชนิดเดียว อย่างเดียว มันก็เกียมเต้าอั้น บ่นัก ครัวมือบ่นัก เครื่องครัวบ่นัก แต่จะหื้อพิเศษออกไป มันก็ต้องนักขึ้นไปแบบนี้ เหมือนเดียวกั๋น ต้องกะเกียม อภิญญาในตี้นี้ก็เถิงมีอิทธิวิธี มีประเภทต่างๆ ตี้เป๋นฝ่ายกุศล อันตี้สี่ มีภพอันวิเศษเป๋นอานิสงส์ กำว่าวิเศษนี่บ่ใจ้หมายเถิงว่าเหาะเหินเดินอากาศนะ บ่ใจ้หมายเถิงต๋าติ๊บหูติ๊บ บ่ใจ้วิเศษอย่างอี้นะ ภพอันวิเศษ หมายเถิงว่าเฮาเล็งดูแล้ว อย่างน้อยบ่ต่ำกว่ามนุษย์ อันนี้คือภพอันวิเศษ เป๋นสวรรค์ เป๋นพรหมขึ้นไป ภพตี้ต่ำนี่เปิ้นฮ้องว่าภพอันไม่วิเศษ เมื่อเฮาเจริญจิตเป๋นสมาธิ ก็จะเป๋นปัจจัยนำไปสู่ภพตี้สูงกว่ากามภพ เนาะ เปิ้นบอกว่าอย่างใดก็ต๋ามอะ ญาติโยม เนาะ กำกล่าวข้อนี้แสดงร่องรอยหื้อหันว่าเป๋นก๋านกล่าวตี้กว้างออกไป เนาะ ซึ่งจะต้องออกจากภพเวียนว่ายต๋ายเกิดนี่ อันตี้มีภพอันวิเศษ คือจะต้องก๋ำจัดภพโดยสิ้นเชิง นะ เป๋นก๋านแสดงอยู่ในตั๋วเฮาว่าได้รวมเอาเรื่องสมาธิในพุทธศาสนา อันนี้เป๋นข้อตี้จะต้องเข้าใจ๋หื้อถูกต้อง เนาะ ถ้าเฮาไปกึ๊ดเถิงภพวิเศษ จะไปเกิดเป๋นตัณหาอุปาทานขึ้นมา หันบ่ บางที โอ้ เป๋นตัณหาอุปาทานโดยตี้บ่ฮู้สึกตั๋ว นะ อันตี้ห้า มีนิโรธสมาบัติเป๋นอานิสงส์ นิโรธสมาบัติคือได้รับก๋านยกย่องว่ามีสมาบัติสูงสุดในบรรดาก๋านประพฤติปฏิบัติ ในฐานะตี้เป๋นอาก๋านของก๋านเสวยวิมุตติสุขตี้ตั๋วเองได้ฮับ แล้วก็เป๋นคุณสมบัติตี้จัดไว้เฉพาะพระอนาคามี พระอรหันต์เจ้าบางประเภทเต้าอั้น บ่มีอยู่ในตี้เป๋นบุคคลทั่วไป บ่ได้เป๋นสิ่งตี้เป๋นสาธารณะแก่คนทั่วไป แม้แต่อริยะเจ้า บ่จ๋ำเป๋นต้องมาวินิจฉัยกั๋นในตี้นี้ อานิสงส์ตึงห้าอย่างนี้เป๋นก๋านบัญญัติของครูบาอาจ๋ารย์ แต่เป๋นตางพิจารณา ก็เป๋นลู่ตางในก๋านเกียมตั๋ว เปื้อจะทำสมาธิอย่างใดอย่างนึ่งต๋ามความประสงค์ของตั๋วเอง เรื่องตี้เฮาจะต้องเกียมก็คือต้องเกียมตึงทฤษฎีหื้อมีอยู่เพียงพอ เนาะ แล้วเฮาจะเกียมตั๋วปฏิบัติอย่างใดก็ก้อยมาฟังในโอกาสต่อไป ศรัทธาญาติโยมต้านตังหลาย ต่อไปอ่านจื้อเหียหน้อยเนาะ ขำใจ๋บ่ได้อ่านจื้อ โยมประพันธ์ บัวเกต ขัตทา บ้านหนองผาขาว 100 บาท โอ้ เมินตั้งเมื่อศพของอันหนองผาขาวละ ตี้บ้านหนองผาขาวนั่นเนี่ย โด แม่อำพร หล่อทาน 300 บาท นั่น ป้อหลวงสรายุทธ แม่หลวงสายฝน จันทร์กุณะ 100 บาท แม่คำปัน ทุ่มทอง 40 บาท แม่อุ๊ยล่า วงศายะ บ้านดงหัดนาค 300 บาท นางสุแก้ว เประกัญญา ก้าน้ำก้าไฟ 200 บาท ก้าอินเทอร์เน็ต ตี้วัดห้วยตองสักปู๊น 500 บาท นางสาวนภสร เประกัญญา 100 บาท เมินละนี่นะ แม่เดือนเพ็ญ 500 บาท แม่จันเรืองใส 500 บาท แม่มณฑา แก้วมา อันนี้อินเทอร์เน็ตสถานีโฮงงัว น้ำบ่อหลวง แม่บัวแก้ว ชัยอินคำ ปากตางเจริญ ก้าน้ำก้าไฟ 50 บาท นางสาวปานิสา ชัยอินคำ ปากตางเจริญ 40 บาท นางสุจิตา ใจพรหมมา ปากตางเจริญ 140 บาท ต่อไปก็จะเป๋นของปี้น้องตังแม่อาย แต่ว่าวันซืนนี้เนาะ หมายมีแม่จันทร์ฟอง ห้องสิทธิ์ พร้อมลูกหลาน ทำบุญอุทิศตานหื้อกับป้อประสิทธิ์ ห้องสิทธิ์ อันนี้เปิ้นอุทิศบุญหื้อกับป้อประสิทธิ์ ห้องสิทธิ์ ตานหื้อป้อคำ ห้องสิทธิ์ โดยนายประเสริฐ ห้องสิทธิ์ แล้วก็ป้อประสิทธิ์ ห้องสิทธิ์เนาะ แม่จันทร์ฟอง ห้องสิทธิ์ บ้านป่าแดด บ้านป่าแดด ตำบลบ้านหลวง อำเภอแม่อาย เปิ้นร่วมบุญสร้างห้องน้ำตี้ดอยนางแก้ว สองห้อง ห้องละ 8,000 ก็อนุโมทนา เปิ้นจะเริ่มแป๋งเริ่มสร้างกั๋นแล้วเนาะ ต้นเดือนมิถุนานี่ก็จะลงมือกั๋นละนี่นะ ก็ขออนุโมทนา ป้อหนาน พรหมพิริยะ แม่สุรดา รัตนมงคลชัย อำเภอฝาง ร่วมถวายทำบุญสนับสนุนงานเผยแผ่พระพุทธศาสนา แถม 500 บาทนะ แล้วก็ป้อหนานก็ยังร่วมสร้างเจดีย์ศรีสองเมือง แถม 500 บาท อ้าว อนุโมทนา แม่จันเที่ยง จันดวงโอด จันดวงโอด ขอโทษ บ้านสันทรายคลองน้อย บ้านป้อหนานนี่ ร่วมสร้างเจดีย์ศรีสองเมือง 200 บาท นายอัด นางศรีพันธ์ สมคำจา บ้านสันทรายคลองน้อย ฝาง 200 บาท โอ้ ป้อหนานตั๋วหนังสือเปิ้นเขียนชัดงามดี นายปัญญา นางสุนันทา สันนาม 100 บาท แม่บุญนบ แม่บุญนบ ผิวคำ พร้อมลูกหลาน อันนี้ฝากหื้อพระครูวัดหนองเหียง มีนี่ เอาฝากไว้นี่ได้ ไม่มีปัญหา ป้อดวง แม่คำผง สังจิต บ้านป่าแดง แม่อาย 200 บาท ป้อสำราญ แม่สุทิศ แม่สุพิษกะ คำผาบ ร่วมทำบุญมา อยู่บ้านป่าแดงนี่นะ 100 บาท แม่น้อย คุณธนา บ้านป่าแดง ได้เขียนจ๋ำนวนสักกำ เกตแก้ว ศรีคำ ป้อน้อยสวัสดิ์ แม่ขันแก้ว วงคำ บ้านป่าแดง หมู่ 5 บ้านหลวง ร่วมทำบุญมา อนุโมทนา ป้อดวง แม่คำผง สังจิต บ้านป่าแดง ฝากทำบุญท่านพระครูหนองเหียง แม่น้อย คุณ คุธนา แม่อาย ฝากทำบุญมา ป้อสวัสดิ์ แม่ขันแก้ว วงคำ นางเกตแก้ว หน่อแก้ว บ้านป่าแดง ร่วมทำบุญแถม 100 บาท ป้อสำราญ แม่สายบัว บ้านป่าแดง นามสกุลคำผาย บ้านป่าแดง แม่อาย 100 บาท แม่บุญนบ ผิวคำ ร่วมบุญมาแถม 100 บาท ป้อมา แม่นวล หินเขียว บ้านดอนชัย 300 บาท ป่าแดดดอนชัย ป้อเจริญ แม่พิมพ์ ป้อเจริญ แม่พิมพ์ ทิคานปัน บ้านป่าแดดดอนชัย แถม 300 บาท อนุโมทนาได้รับแล้ว เรียบร้อย ครบถ้วนกระบวนความ ต่อไปเอาปอนเนาะ เอาปอนแล้วก็จะได้เปิดสายแล้วก็ได้ลากั๋นเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาละ เอา ใผจะอู้จ๋าสนทนา ก็ขอเจริญปอน โทรเข้ามาตี้หมายเลขนี้ 0998366322 อ้าว มีเข้ามาอู้จ๋าสนทนาก็ขอเจริญปอนเลย เปิดสายแล้วโทรเลยเนาะ กำนี้ อยู่ตี้ไหนตังใด เจริญปอน ไหว้สาเจ้าท่านพระครู ช่วงตี้สองนี่บ่ได้ค่อยยินดีนะ บ่ชัดเจนนะ มีสถานีอื่นมาแซงครับ เปิ้นเปิดแล้ว ช่วงตี้นึ่ง ช่วงตี้นึ่งเนี่ย โอ้ ชัดเจน เปิ้นฝ่ายมาเปิ้นก็เปิด เจ้า ตี 4 เปิ้นก็เปิดกั๋นละ สถานีต่างๆ เจ้า เจ้า ต๋อนตี 3 ละ โอ้ เสียงชัดเจนแต๊ๆ มีใผลุกเต๊อะลูก แต่แม่อุ๊ยก็จะลุกเข้าใส่บาตรเนาะ เออ ดีแล้วครับ เข้าต๋นน่ะ เปิ้นมี 18 ต๋นไปตางสายเหนือ อ๋อ เก้า แบ่งกั๋น มาตางสายใต้เก้านะท่านพระครู เออ แบ่งกั๋นเนาะ บ่ได้ไปวัดอะเนาะ เออ บ่เป๋นหยัง ใส่บาตรหน้าบ้านฮะกะเนาะ เจ้า ไหว้สา เออ ไหว้สาท่านพระครูเด้อ สาธุ เจริญปอน ติดแล้ว เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรจากไหน แม่ขันแก้วกาแดงเจ้า อ๋อ แต่ว่าก็โทรบ่ติด แม่ขันแก้ว เมื่อวัน เจ้า เมื่อวันก็ไปฝางเฉยเลยบ่ได้โทร อ๋อ พอท่านออกรายการก็เลยไปฝางเลยบ่ได้โทร เออ เจ้านี้โทรมาเจ้า ได้ยินถี่ดี เจ้า มาเถิง 5 โมงเกิ่งอะ แม่แลงอะ อ๋อ เจ้า ออกปู๊นมา ห้ำฝนแม่อายหั้นน่ะกะ ตี้สันต้นมือ คืออยู่ เดี๋ยวตี้หยุดแล้วเจ้า เออ นี่ตกตะวาแม่แลงหน้อย ก็ปอจุ่มอยู่ ดับฮ้อนไปจัดนัก โมทนาเน่อ เจ้า แม่ขันแก้ว ปะกั๋นแล้ว ปะกั๋นแล้ว ตะวาวันซืน ตั๋วแทนแม่อาย ก็บอกคนเฒ่าโทรหากั๋นพ่องก้า เอี้ย เนาะ เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตี้ไหน แจ้งหัวลินฝางเจ้า แจ้งหัวลินเมืองฝาง เจ้า ฟังชัดเจนดี เจ้า ก็เคยร่วมทำบุญตี้พระธาตุศรีสองเมือง เนี่ย เป๋นหยัง เดี๋ยวฝากหลวงพ่อหั้น จะนิมนต์หลวงพ่อเปิ้นมาอยู่ อ๋อ เอาไปฝากตี้หลวงพ่อหั้นเลย เน่อ เจ้า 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 ฝากหลวงพ่อวัดพระบาทอุดมหั้น เจ้า นิมนต์หลวงพ่อมาเป๋นสงฆ์อยู่ เป๋นสงฆ์พิธีอยู่ เจริญปอน เจ้า ไหว้สาเจ้า จากปากซางจ้างเคียนเจ้า จ้างเคียนในเวียงเนาะ เจ้า ถ้าเถิงอานิสงส์ห้าข้อนี่ ถ้าเฮาบ่ได้เถิงขนาดนั้น อย่างน้อยก็จิตใจ๋เฮาสงบ ได้เข้าเถิงพระธรรมก็ยังดีเนาะเจ้า โอ้ เถิงเวลาเถิงได้โดยอัตโนมัติ เจ้า เพราะว่า เถิงได้เอง ถ้าตี้เกยได้ยินท่านว่า ถ้าเฮากั้นเอานี่มันเถิงบ่ได้สักเตื้อ แน่ แม่นละ ต้องค่อยๆ ปฏิบัติไปเนี่ยนะเจ้า อย่างน้อยก็หันอนิจจังทุกขังอนัตตา เจ้า อันนี้สุดยอดแล้วนะ เจ้า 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 แล้วก็ได้พบอันวิเศษแล้วเหรอ แม่นละเจ้า เจ้า จิตใจ๋มันสงบ นั่นกะ สบาย นั่นกะ เจ้า เนาะ เจ้า เออ ไหว้สาเจ้า สาธุ เจ้า หลวงปู่ทอง หลวงปู่เปิ้นตึงอู้เนาะ ถ้าเฮาปฏิบัติไปเนี่ย อย่างน้อยนะ ได้พบอันวิเศษ บ่ตกต่ำจากจาติมนุษย์นี่แน่นอนอะ ครูบาอาจ๋ารย์เปิ้นรับรองแล้ว เจริญปอน ครับ ไหว้สาครับ ท่านพระครู อ้าว อันนี้ป้อน้อยบุญปัน ครับผม แม่อาย โอ้ แต่ว่าวันซืนผิดพลาดอย่างแรงแต๊ๆ ล่ะ เอ้ย เป๋นหยัง ตี้ได้ไปกราบต้านแล้ว บ่ใจ้ไก๋ ป่าแดด ป่าแดดเนี่ย 15 กิโลบ่เถิงเนี่ย แม่เจ้านั้นซ้ำบ่ได้เข้ารายก๋านเหีย เออ มัน ครับ โอ้ ท่านบ่ได้ อู้ พระครู ท่านไปอู้ พระครูฮู้เรื่องนี้ไปแล้วอะ โอ้ บ่ได้กราบต้านแล้ว พระครูเจ้าเก่า เป๋นหยัง ไปแอ่วหากั๋นกู้เจ๊า ครับผม ครับผม ศรีสองเมืองปะกั๋นเนาะ โอ้ ปะศรีสองเมืองปู้นเอา โอ้ แน่นอน เตรียมแผ่นทองไว้ตั้งปี๋แล้วล่ะ โอ้ สบายมาก เออ ชัดเจนดีเน่อ พระครู กราบไหว้สาครับ ขอบคุณเน่อ เป๋นก๋ำลัง สาธุ ไม่มีปัญหานะ มีปัญหา ถ้ามันคลี่คลายนะ แล้วก็ผ่อสถานการณ์ด้วยนะ ไม่ใช่ว่าจะไปกำหนดโดยตรงเลยก็บ่ได้เตื้อ ดูสถานการณ์เสียก่อน เจริญปอน เจ้า ไหว้สาเจ้าค่ะ อันนี้อยู่ จากเวียงป่าเป้าเจ้า แม่กันธนีเนาะ เจ้า แม่นแล้วเจ้า เจ้า ฝนตกก่อนี่ ตกอยู่เจ้า ตกแล้วเจ้า เอียนแล้ว ตกได้เจ้า โอ้ นั่นแหละเจ้า ฝนตกดี ตกปล่อยๆ ลงมา ได้ตกปล่อยๆ ลงมาเจ้า หมอกฝนซึงเนี่ยกะเนาะ เจ้า เจ้า แม่นแล้วเจ้า เจ้า ดีละ จุ่มเย็นดี ก็มันฤดูเปิ้นละ เจ้า เย็นดีเจ้า เจ้า ลงต้งลงนากั๋นแล้วลูก เจ้า เจ้า แม่น ยินดีเน่อ เจ้า สาธุ สาธุ เออ ฤดูฝนแล้วเหรอ ทำไร่ไถนา ตี 4 กับ 47 นาที อาตมาจะอยู่เถิงตี 4:57 เหลือแหม 10 นาที ก็เดี๋ยวตี 5 ก็ฟังตุ๊ลุงชัยวัฒน์ วันนี้ขออนุญาตบ่ได้ลิงก์สัญญาณวังสิงห์คำเลยวันนี้ เพราะว่าบ่สะดวกเนาะ เอาสัญญาณไปตี้ดอยน้อยปู้น หื้อตุ๊ลุงชัยวัฒน์เปิ้นจัด คงบ่สะดวก หื้อตุ๊ลุงเหมาเลย 2 ชั่วโมงไป ญาติโยม 104 ก็ฟังหลวงป้อไปต๋ามเดิมก่อนเนาะ เจริญปอน ไหว้สาเจ้าค่ะ โทรจากตี้ไหน แม่จ๋ายน้ำรัดเจ้า อ๋อ แม่จ๋ายน้ำรัด เจ้า แต่ว่ามีก่อ ฝนจ๋อมตอง หืม บ่มีเจ้า เออ ฮ้อนขนาด อัน เจ้า ฮ้อน แล้วหล่อก็หยอดมาเห็นหน้อย เจ้า เออ แต่ว่านะ เออ ไปกู้มาเจ้า เจ้า น้ำบัดห่วงดี เก่ามอกปอให้ปอดีเนี่ย เจ้า ฟังตั้งเจ๊าแล้วเนาะ บ้านเฮาบ่ตก นั่นน่ะ ไปตกตังเวียงปู้นน่ะ ฝนน่ะ เจ้า โจคดีเน่อ แม่จ๋าย เจ้า เจ้า บ้านน้ำรัดจอมตอง เย็นดีเจ้า เออ บ้านน้ำรัดจอมตอง อยู่จอมตอง เปิ้นฟังกั๋นหลายก่ะ น้ำรัด บ้านแปะ สบเตี้ย หมู่นี้ฟังหลาย บ่ได้โทรบ่ได้ อุ้ยล่านี่เหมือนกั๋น แม่อุ้ยล่านี่ฟังตึงวันนี่ วงศายะ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ยว ศิลาพร ศรีเตี้ยเด้อ ได้ไหว้พระฮับปอนโดยท่านพระครูต๋อนแรกกับรอบนั้นเด้อเจ้า สมาธิโตยเจ้า ทำบุญตักบาตรตี้หน้าบ้านนี่ วันเพ็ญพูดเรียบร้อยแล้วเจ้า อ๋อ ทำแต่คืนแล้ว สาธุเจ้าเด้อ ฝนก็ตกปอยๆ เด้อ มาเจ๊านี่นะเจ้า เจ้า สาธุเจ้า นี่มี ตี้ป่าตางเจริญนี่ เอี้ยนแล้วมีฝน เจริญปอน ไหว้สาเจ้า อ้าว ว่าจะได้แม่อำไพ ฟังแล้วก็ต้องกึ๊ดไปโตย เดี๋ยวฟังได้นี่มันดีแหละเนาะ เปิ้นสอนเฮาก็ต้องฟังไป ปฏิบัติไป ฟังโตย ปฏิบัติโตยนะ เจ้า ไหว้สา เออ ป้อหน่อยว่ามาแล้วเนี่ย เจ้า สาธุ สาธุ เดี๋ยวจะไปวัดเจ้า นั่น ประโยคบอกเล่าเนาะ เออ ฝนอ่อยมาแหมแล้วนี่วะ อ่ะ ปดสะดุ้งหรือว่าหยัง อ้าว เจริญปอน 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 เจ้า ไหว้สาเจ้าท่านพระครู ว่าจะได้ อัน บ้านโนนป่าแดดนะเจ้า นั่นนามสกุลแม่พิมพ์หยังก่อ ธิหยังก่อ ธิดานปันเจ้า ธิดานนี่กะ เออ นั่น เจ้า ธิดานปันนี่ว่า อันนี้ฝากมาเมินแล้วเนี่ย ก็หาได้อ่านวันนี้ดอก เพราะจะได้เดือนแล้วกะ ตี้ฝากลูกหลานมา ของตุ๊ลุงก็ฝากไปหื้อเปิ้นละ เดี๋ยวเอาลูกไป เมื่อ เออ เมินแล้วเหรอ โอ้ เมินแล้วเจ้า น่ะ ได้อ่านน่ะ เจ้า โมทนา เจ้า ลูกเอาไปใส่ซอง เออ เจ้า ยินดีเน่อ สาธุ สาธุ เจริญปอน นมัสการเจ้า อันนี้แม่ดาราหนองแฝกเน่อ หนองแฝก ฟังต้านชัดเจนดี ม่วนเน่อ อันนี้ สมาธิ โอ้ ตั้ง 3 โมงป๋ายแล้ว เสียงโทใสดีนี่นะ โอ้ เจ้า เสียงชัดดีหอ ชัดเจนดีเจ้า เออ เสียงอีแม่ก็ชัดดี เสียงโทแจ่มชัด ม่วนดีเน่อ ม่วนดี เน่อ โอกาสหน้าฟังแหมใหม่ โอ้ ต้านฮักษาตั๋ว สาตั๋วเน่อ เนี่ย นิเทศม่วนแต๊ม่วนว่า เออ อารมณ์ดีตวย ม่วนดี หนอฟังก็อารมณ์ดี คุณ ต้านเทศน์ก็อารมณ์ดี ม่วน โมทนา หนองแฝก หนองแฝก สารภีนี่นะเจ้า หนองแฝก สารภี เจ้า เจ้า แม่ดาราอีกเหรอ แม่ดาราสุขดี อ๋อ แม่เป๋นดาราก่ะ แม่เป๋นดาราอยู่บ้านเฮาเนี่ย จื้อดาราหนังเนอะ เออ จื้อดาราเนาะ เจ้า สุขดีแหมกำ สุขดีค่ะ อ้าว โธ่ สุขดีเจ้า เจียงฮายเปิ้นสุขสบายอีกวะ นามสกุล สบายเจ้า อันนี้ แม่นามสกุลสุขดี เฒ่าเถิบๆ แล้วมันก็สบายมาหน้อยนะก็ได้ แต่ก่อนมันก็ฮู้มาจุด ถูกไปพ่อง มาเถอะ อันนั้นแข่งจุดบุเรียมกะ ได้มันเนาะ เจ้า สู้ เดี๋ยวนี้ ชีวิต ฟังเทศน์ฟังธรรมละ ม่วนนะเนอะ เดี๋ยวได้ปะท่านเจ้าเสือนะ เออ ไม่เป็นไร ฟังทุกเช้า อ้าว อยู่ดีมีสุขเน่อ เจ้า สาธุ กำเดียวช่วงต่อสัญญาณนี่วิทยุจะดับกำ จะดับไปกำเน่อ กำเดียวถ้าช่วงต่อสัญญาณ เพราะว่าเดี๋ยวนี้อาตมาจัดอยู่ปากตางเจริญ แล้วก็อาตมาปิดระบบตี้วัดนี่ก็สัญญาณก็จะถ่ายเทไปตี้ตุ๊ลุงชัยวัฒน์ปู้น วิทยุจะดับไปกำก็บ่เมินนะ เจริญปอน ไหว้สาครับพระครู ก่ำลังไปกาดเน่อ อ๋อ ลุกแต่เจ๊าแล้ว ลุกเจ๊าเหมือนกั๋นเนาะ ลุกเจ๊า ลุกตี 2 แล้วครับ กินผักตังไป ลุกไปกินผักตังเก๊า เออ ครับ บุญก็ทำแล้ว บุญก็ทำแล้วเน่อ ทำบุญไปแล้ว ดีแล้วเนาะ ครับ ดีอกดีใจ๋แล้ว ทำบุญให้ครบเรียบร้อยครับผม เออ อยู่ดีมีสุข ครับ ครับ ไหว้สาครับ น้องเบล น้องเบล 0998366322 เออ สถานีเฮานี่มันหลากหลายดีนะ ก็ม่วนดี หลากหลายคน ทุกเพศทุกวัย ทุกสาขาอาชีพเนาะ ครูบาอาจ๋ารย์ข้าราชก๋านเปิ้นก็ฟังนะ ข้าราชก๋านบำนาญเนี่ย เป๋นครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ เจริญปอน นมัสการเจ้าท่านพระครูเจ้า แม่ครูลาวัลย์เหมืองจี้นะเจ้า แม่ครูลาวัลย์เนาะ วันนี้ได้ความรู้เกี่ยวกับฌาน แล้วก็สมาธิ วันนี้ได้ฟังเต็มอิ่มไปเลย โอ้ อิ่มแต๊อิ่มว่าเจ้า สารธรรมคำพูดจากท่านพระครูเนี่ย สุดยอดด้านวิชาการ โอ้ ปฏิบัติไปด้วย เรื่องหน้าปฏิบัติ วันนี้ตั้งใจ๋จะเยียะอย่างใดเป๋นพิเศษ วันวิสาขะนี่ อ๋อ วันนี้ก็จะไหว้พระ สวดมนต์ ภาวนา อันตี้พิเศษ ไปทำบุญ พิเศษดีๆ อะเนาะ เจ้า ตั้งอกตั้งใจ๋ดีๆ นะ ต้อมใจ๋ดีๆ เน่อ เจ้า อย่าไปเมา ทำแต่ความดี แม่ครู ละความชั่ว ทำจิตใจ๋บริสุทธิ์นะเจ้า ไปเมาเซาะของดำเน่อ เมาราหู ลืมครูตั๋วเอง เจ้า ราหู ราหูอยู่หั้นน่ะ อนุโมทนา สาธุเจ้า ไปต๋ามศาสตร์ความเชื่อ อย่ามัวราหูลืมครูตัวเอง พระพุทธเจ้าสัตถาเทวมนุสสานัง เป๋นครูของมนุษย์และเทวดาตังหลาย เป๋นปรากฏการณ์ต๋ามธรรมชาติ แล้วแต่เฮาจะตี๋ความหมายไปอย่างใดนะ แล้วก็มีเวลาก็เอามาอู้กั๋น เตื้อหน้า วันนี้เน้นในเรื่องของก๋านปฏิบัติหนักล้วนๆ เลย ก็เจ๊าตะวาก็อู้ไปแล้ว เรื่องราหูเป๋นใดมีสองต้อน เป๋นใดว่า ไปอมพระจันทร์ อมตะวัน เอาเนาะ มีเข้ามารับสาย เจริญปอน ไหว้สาเจ้า ปี้น้องบ้านไก๋ ปี้น้องบ้านไก๋ คนบ้านไก๋ลอนี่นะ ลูกเจ้า ก็เดี๋ยว 5 โมงป๋ายนี่ก่ะ กุมเข้าแล้ว บ่หื้อเขามาวัดแล้ว อันนี้จะได้ไปวัด อ๋อ อันนี้มาละ วันนี้มันศีลใหญ่คนจะแออัด เจ้า ศีลน้อยนี่มากะ บ่เกิน 20 นี่มาอยู่ ศีลใหญ่นี่คนแออัดนัก เดี๋ยวมันจะเป๋นประเด็นแถมอะ อันนี้ได้ จะได้เอาไปส่งเอา นั่นกะ โมทนา เจ้า ไหว้สาเจ้า สาธุ เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า อ๋อ ว่าจะได้แม่ ก๋ำลังเตรียมตั๋วจะไปวัดนะเจ้า เกตการาม แม่จันติด เจ้า ฝนตกอะในเวียงแม่ ตกซอกแซกซอกแซกกั๋นเดียวก็หายแซกนะเจ้า มันเอาเจื้อมาไว้หน่อย เดี๋ยว เจ้า เดี๋ยว เจ้า จะมา เจ้า มันใจดีหน่อย ก็เดี๋ยวลงหนักละ วันสองวัน เจ้า ไปหน้านี้ สาธุเนาะ เจ้า ไหว้สาเจ้า แม่จันติบ แม่จันติบ เกตการาม เอาสายสุดท้าย สุดท้ายท้ายสุด 0998366322 เอ้า ลูกหล้าครัวหอม สุดท้ายละ เจริญปอน เจริญปอน นมัสก๋านเจ้า โอ้ ยายพรโลดเนี่ย มาเมื่อลูนเปิ้น โอ้ มันหลับม่วน หลับม่วนกะ มันหลับม่วนนะ มันเย็นนะ ดีกะ หลับม่วนนะ ฝันหันหยังพ่อง ฝันก็ฮ้อนเดี๋ยวหลับ หลับฝันหันหยัง ฝันหันหยังพ่อง หืม ฮะ ฝัน อ๋อ ฝันจะไปวัดนะ ฝันลุกนึ่งเข้ากะ เดี๋ยวนี้ฝันเป๋นจริงแล้วเหรอ จะได้ไปวัด ฝันเป๋นจริงอะ ได้ไปวัดอยู่อะวันเนี้ย ฝันเป๋นจริง ไปวัดแหละ บ่ฝันแล้ว เป๋นจริงเลย ยินดียายพร หมดเวลาเสียแล้ว เจ้า ไม่ใช่เจ้า สวัสดี จบก่อน ได้อู้เมิน เอาอู้ตุ๊ลุงบุญ เดี๋ยวอู้ตุ๊ลุง ตุ๊ลุงจะมาต่อเฮานี่เนอะ อาตมาลาไปก่อน ญาติโยม โชคดีมี